సార్ ఇది మనకు రైల్వే స్టేషన్కి నియర్ బై, బస్ స్టాండ్కి నియర్ బై వస్తుంది. మనకు ఎల్ఐసి బిల్డింగ్ కూడా దగ్గరలో వస్తుంది. మనకు ఇది అపార్ట్మెంట్లో ఫ్లాట్ అండి. ఇది మనకు సెకండ్ ఫ్లోర్లో వస్తుంది. సెకండ్ ఫ్లోర్లో మీకు 203 సేల్కి ఉందండి. ఇది మనకు సౌత్ ఫేసింగ్కి వస్తుంది. ఇలా వస్తుంది, మీకు ఇట్లా ఉంటుంది. ఇది సౌత్ ఫేసింగ్లో ఉంటుంది సార్. మనకు ఇట్లా వస్తుంది. ఇది మనకు షూ ర్యాక్ కూడా ఉందండి. దీనికి ఇలా వస్తుంది. షూ ర్యాక్ కూడా ఉంది. ఇక్కడ మనకు వెంటిలేషన్ కోసం వెంటిలేషన్ కూడా ఉందండి. ఇలా వస్తుంది మీకు మొత్తము అపార్ట్మెంట్లో ఫ్లాట్. మొత్తం ఒక ఫ్లోర్కి 7 ఫ్లాట్స్ ఏమో ఉన్నాయి సార్. దీంట్లో మీకు ఇట్లా వస్తుంది. మీకు సౌత్ ఫేసింగ్లో వస్తుంది. ఇది మీకు ఫ్లాట్ వచ్చేసి 3BHK అండి. మీకు ఇది మీకు మెయిన్ డోర్ ఎంట్రన్స్ అండి. ఇది మీకు మెయిన్ డోర్ ఎంట్రన్స్లో మీకు హాల్లో ఇలా ఉందండి. మీకు ఇట్లా వస్తుంది. మీకు ఇది మనకు 1400 SFTలో వస్తుందండి. ఇది 3BHK ఫ్లాట్ అండి. ఇది మనకు ఇట్లా వస్తుందండి. మనకు మెయిన్ డోర్కి ఎదురుగానే హాల్లోనే మీకు పూజా గది ఉందండి. మీకు ఇట్లా వస్తుందండి పూజా గది. ఇలా వస్తుంది. ఇట్లా వస్తుంది. ఇది పూజా గది అండి. మీకు ఇలా వస్తుంది. ఇట్లా వస్తుంది. మీకు పూజా గది ఇలా ఉందండి. మీకు ఇట్లా మెయిన్ డోర్ ఎంట్రన్స్ అండి. ఇది మీకు అక్కడ కూడా వెంటిలేషన్ ఉందండి. మనకు ఇలా వస్తుందండి. మనకి ఇటు సైడ్ పక్కకు కిచెన్ ఇచ్చినారండి. మీకు ఈ వైపు కిచెన్ ఉందండి. మీకు ఇలా వస్తుందండి కిచెన్లో కూడా వుడ్ వర్క్ ఉందండి. మీకు ఇలా వస్తుంది. చిమ్నీ కూడా ఉందండి. దీంట్లో మీకు ఫుల్ వెంటిలేషన్ ఉందండి. మీకు ఇలా వస్తుంది. ఇట్లా వస్తుంది. మీకు కిచెన్లో ఇలా వస్తుంది. రీసేల్ ఫ్లాట్ అండి. మీకు ఇది మనకు సేల్ ఉంది. 1400 SFT 3BHK అండి. ఇలా వస్తుంది. మీకు ఇక్కడ డైనింగ్ ఏరియా వస్తుందండి. ఇది డైనింగ్ ఏరియా వస్తుంది. ఇక్కడ వెంటిలేషన్ కూడా ఉందండి. మీకు ఇలా వస్తుందండి. మీకు వార్డ్రోబ్ సెల్ఫ్స్ ఉందండి. మీకు దీని పక్కకు డైనింగ్ ఏరియాలో ఇది కిచెన్ అండి. ఈ కిచెన్ పక్కకు మనకు డైనింగ్ ఏరియా ఉందండి. దీని పక్కన మనకు చిల్డ్రన్స్ బెడ్రూమ్ ఇచ్చినారండి. ఇది చిల్డ్రన్స్ బెడ్రూమ్లో ఇలా ఉందండి. మీకు ఇలా వస్తుంది. మీకు ఇది 1400 SFTలో ఉందండి. మీకు లైట్గా వుడ్ వర్క్ ఉందండి. మీకు చిల్డ్రన్స్ బెడ్రూమ్లో ఇక్కడ వెంటిలేషన్ కూడా ఉందండి. మీకు ఇటు పక్క కూడా వెంటిలేషన్ ఉంది. ఇది మనకు బాల్కనీ ఇచ్చినారండి. మీకు చిల్డ్రన్స్ బెడ్రూమ్లో ఇది బాల్కనీ అండి. మీకు ఇలా వస్తుంది. మీకు బాల్కనీ స్పేషియస్గా ఉందండి. బాల్కనీ మీకు ఇక్కడ యూటిలిటీ ఏరియా కూడా ఉందండి. దీంట్లో ఇలా వస్తుంది. యూటిలిటీ ఏరియా ఇలా వస్తుందండి. మీకు ఇలా వస్తుంది. అది మెయిన్ డోర్ అండి. మీకు అక్కడ కనిపించేది మనకు మెయిన్ రోడ్ అండి. ఇది మనకు పిఎఫ్ ఆఫీస్ దగ్గరలో వస్తుందండి. మీకు ఇలా వస్తుంది. ఇలా ఉంటుంది. ఇలా వస్తుందండి. ఇది అపార్ట్మెంట్లో ఫ్లాట్ అండి. మీకు సెకండ్ ఫ్లోర్లో ఉంటుంది. 203 అండి ఈ నెంబరు. మీకు ఈ ఓనర్ మీకు 1400 SFTకి 55 lakhs అడుగుతున్నారండి. దీనికి సేల్ కోసము. ఇది మనకు మాస్టర్ బెడ్రూమ్ వస్తుందండి. ఇక్కడ ఇది మాస్టర్ బెడ్రూమ్ అండి. ఇలా ఉంటుంది. మాస్టర్ బెడ్రూమ్ కూడా ఇలా వస్తుంది. మీకు ఇట్లా వస్తుంది. ఫుల్ వుడ్ వర్క్ ఉందండి. మీకు దీంట్లో రీసేల్ ఫ్లాట్ అండి. ఇది మనకు సేల్ ఉంది. ఇలా వస్తుంది. ఇలా వస్తుందండి. మీకు వెంటిలేషన్ కూడా ఉందండి. దీంట్లో మనకు మాస్టర్ బెడ్రూమ్లో అటాచ్డ్ బాత్రూమ్ ఇచ్చినామండి. ఇలా ఉంటుందండి. మీకు ఇలా వస్తుందండి. మీకు ఇది వెస్టర్న్ స్టైల్లో ఉందండి బాత్రూమ్. మీకు దీంట్లో గీజర్ కూడా ఉందండి. మీకు అవైలబిలిటీలో ఇలా వస్తుంది. మీకు ఇట్లా వస్తుంది. మీకు ఇలా వస్తుందండి. మీకు వాష్ బేసిన్ కూడా ఉందండి. మీకు ఇలా వస్తుంది. ఇది మాస్టర్ బెడ్రూమ్లో అటాచ్డ్ బాత్రూమ్ అండి. మనకు ఇలా వస్తుంది. ఇట్లా వస్తుందండి. ఇలా వస్తుంది. ఈ డోర్ అండి. డోర్ అంటే ఇలా వస్తుందండి. మాస్టర్ బెడ్రూము. మాస్టర్ బెడ్రూమ్కు ఆపోజిట్లో మీకు గెస్ట్ బెడ్రూమ్ వస్తుందండి. మీకు ఇలా ఉంటుంది. గెస్ట్ బెడ్రూమ్ కూడా ఇలా వస్తుందండి. మీకు ఇది గెస్ట్ బెడ్రూము. వెంటిలేషన్ ఉందండి ఫుల్. దీంట్లో వుడ్ వర్క్ అంతగా ఏం లేదు, కానీ ఫ్లాట్ కొంచెం ఇలా వస్తుంది. దీనికి కూడా మనకు గెస్ట్ బెడ్రూమ్లో కూడా మీకు బాత్రూమ్ ఉందండి. స్పేషియస్గా ఉందండి. ఇది మీకు ఇది 2 బెడ్రూమ్లకు చిల్డ్రన్స్ బెడ్రూమ్కు ప్లస్ దీనికి అటాచ్డ్ ఉందండి. ఇది అవతల సైడ్ నుంచి మనకు చిల్డ్రన్స్ బెడ్రూమ్ ఉంటుంది. యువతల సైడ్ నుంచి మనకు గెస్ట్ బెడ్రూమ్ కూడా మీకు అటాచ్మెంట్ ఉంటుంది. స్పేషియస్గా ఉంటుందండి. ఇది బాత్రూమ్ ఇలా వస్తుందండి. మీకు ఇలా వస్తుంది.
ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు స్క్రీన్ పైన కనిపిస్తున్న నెంబరుకు కాల్ చేయండి. నియర్ బై రైల్వే స్టేషను, నియర్ బై బస్ స్టాండు, నియర్ బై కలెక్టర్ ఆఫీసు, నియర్ బై ఎర్రముక్కపల్లి సర్కిల్ అన్నీ దగ్గరలో ఉన్నాయండి. దీనికి మీకు ఫ్లాట్ చేరుకుందండి. ఇది మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు స్క్రీన్ పైన కనిపిస్తున్న నెంబర్కు కాల్ చేయండి. ఇది 55 లక్షలు ఇస్తున్నాడు ఓనరు. ఇంట్రెస్ట్ ఉన్న వాళ్ళు స్క్రీన్ పైన కనిపిస్తున్న నెంబర్కు కాల్ చేయండి. వీడియో తీసినందుకు చాలా థ్యాంక్స్.